నాగర్ కర్నూలు జిల్లా అచ్చంపేట అంబేద్కర్ చౌరస్తాలో బీఆర్ఎస్ ఎమ్మెల్యే అభ్యర్థి డాక్టర్ గువ్వల బాలరాజు తన వాహనంలో డబ్బులు తెస్తున్నారని తెలిసి కాంగ్రెస్ పార్టీ కార్యకర్తలు కారును వెంబడించి అడ్డుకున్నారు. ఈ సందర్భంగా బీఆర్ఎస్ కార్యకర్తలకు కాంగ్రెస్ కార్యకర్తల మధ్య ఘర్షణ జరిగింది. ఈ ఘర్షణలో పలువురికి తీవ్ర గాయాలయ్యాయి. ఇరు వర్గాలను చెదరగొట్టిన పోలీసులు గాయపడిన వారిని అచ్చంపేట ప్రభుత్వ ఆసుపత్రికి తరలించి ప్రథమ చికిత్స అందించారు. అనంతరం హైదరాబాద్ ప్రైవేట్ ఆసుపత్రికి తరలించారు. ఎమ్మెల్యే గారి భార్యను కూడా బండి చెక్ చేస్తలేరు. ఎందుకు చెక్ చేస్తలేరు? బండిని చెక్ చేయాలి కదా. మీ పెట్టింది దేనికోసం? బండ్లను చెక్ చేయాల్సిన అవసరం ఉంది కానీ బండ్లను చెక్ చేస్తలేరు. ఎమ్మెల్యే గారి భార్యకి ఆమె ముఖం చూసి బండ్లను పంపిస్తారు చెక్ చేయకుండా. ఈ రోజు కూడా మాకు డౌట్ ఉంది. ఎలక్షన్ కమిషన్ ఏమో ఎవరికి డౌట్ ఉన్నా బండ్లను పోలీస్ బండ్లను కూడా ఆపి చెక్ చేయండి అని చెప్పేసి అంటుంది. ఈ రోజు చూస్తే మేము పోయి ఆపుతున్నాం. డౌట్ ఉంది, పైసలు ఉన్నాయి, 100% పైసలు ఉన్నాయి. ఆప్త బండ్లను మా వాళ్ళని అందరినీ కొట్టిరు, మమ్మల్ని కొట్టిరు. రాళ్లతో గోల బాల పైసలు ఉన్నాయి కాబట్టి పైసలు లేకపోతే మా మీద ఎందుకు దాడి చేస్తారు? వాళ్ళు లేవని చూపిస్తారు. స్వచ్ఛతంగా పైసలు ఉన్నాయి, అందుకోసమే రాళ్లతో మా మీద. బాలరాజు గుండెలే కారు వచ్చింది, దానికి అడ్డు పడితే మా మీద ఎస్ఐ సార్ దాడి చేస్తుండు. బండి ఆపకుండా మా మీద ఎస్ఐ సార్ దాడి చేస్తుండు. ఎంతవరకు కరెక్ట్ ఇది? పోలీసులే ప్రజలను భయభ్రాంతులకు గురి చేస్తూ వాళ్ళే డబ్బులు పంపిణీ చేసేటువంటి స్టేజ్కి వచ్చిందంటే ఇక ఇంతకన్నా దుర్మార్గమైనటువంటి పరిస్థితి ఉండదు. నేను స్టేట్ ఎలక్షన్ కమిషన్కు స్ట్రేట్గా నేను క్వశ్చన్ చేస్తా ఉన్నాను. ఎందుకు సెక్యూరిటీ ఇచ్చారు ఆయనకు? ఎందుకు స్పెషల్ సెక్యూరిటీ ఇచ్చారు? ఏం చేసిన స్పెషల్ సెక్యూరిటీ ఇచ్చారు? ఆయనకున్న ప్రాణభయం ఏముంది? ఆయనతోటి అచ్చంపేట నియోజకవర్గంలో ఉన్న ప్రజలందరూ కూడా ప్రాణభయం ఉంది తప్ప ఆయనకు ప్రాణభయం ఏమి లేదు. దయచేసి వెంటనే ఇవాళ అంటే ఓటర్స్ను భయభ్రాంతులకు గురి చేస్తున్నారు. కాంగ్రెస్ పార్టీ కార్యకర్తలు నాయకులను భయపెడతా ఉన్నారు. ఆ సెక్యూరిటీని వెంటనే విత్డ్రా చేసుకోవాలని నేను స్టేట్ ఎలక్షన్ కమిషన్కు విజ్ఞప్తి చేస్తా ఉన్నాను. దీనిపైన అవసరమైతే హైకోర్టులో కూడా కేసు వేయడానికి సిద్ధంగా ఉన్నామని తెలియజేస్తూ సెలవు